Hi friends, welcome back to our channel. Manam 2019 group 2 previous year papers discuss chestunnam kadandi. Ninnat part lo manam 75 questions varaku discuss cheskodam jarigindi. So ee roju 76th nunchi next 25 bits anedi discuss chestunnam. So manam ippudu let's begin with 76th question. So 76th question chuste the earliest prarthana samaj in Andhra was established in 1878 by. So मन की प्रार्थना समाज आंध्र प्रार्थना समाज एर्लिएस्ट स्टार्ट प्रार्थना समाज एपड़ी 1878 एस्टाब्लिश अभी एवर एस्टाब्लिश मन की ऑप्शन टू अंडी वीरेस लिंगम सो मन की प्रार्थना समाज एस्टाब्लिश फर्स्ट प्रार्थना समाज आंध्र एस्टाब्लिश अतु मन की वीरेस लिंगम गार मन की प्रार्थना समाज एस्टाब्लिश सो ऑप्शन टू वीरेस लिंगम सो नेक्स्ट 77th क्वेश्चन चूदा The Telugu Desam Party was founded by N.T. Rama Rao during the chief ministership of. Maniki N.T. Rama Rao garu maniki A minister unnapudu like A chief minister unnapudu maniki Telugu Desam Party anedi start chesaru ante maniki option vachi Bhavanam Venkatram garu no maniki chief minister ga unnapudu maniki N.T. Rama Rao garu maniki Telugu Desam Party anedi start cheyadam jarigindandi so option din option 3 Bhavanam Venkatram So, 78th question andi. Name one famous dance performer of Kuravanji. So, Kuravanji dance chese natya pradarshanalo manaku oka goppa nartakini cheppandi ani cheppi adigaru. So, manaki deeniki option andi Rukmini Arundel garu manaki one of the oka goppa nartaki anamata ee dance performance lo Kuravanji dance performer ईम गोप नर्तकी अन्ट रुक्मिणी अरुंडेल गारू मन की dance performing चाला नेम अयिते वच्चिंदि आमकी सो आमे वन आफ द बेस्ट पर्फॉमर अनि चेप्पोच्चु कुरवंजी dance performance लो सो आंसर वच्चि रुक्मिणी अरुंडेल फस्ट ऑप्शन अंडि सो 79th क्वेश्चन द यूनाइटेड स्टेट आफ आंध्र प्रदेश took its birth only after मन की यूनाइटेड स्टेट अंटे समैक्य आंध्र प्रदेश अवतरण अने जी अंटे मन की फाइनल अंटे असल कंप्लीट असल यूनाइटेड स्टेट आफ आंध्र प्रदेश अनेकुदी अंटे मन की आंसर वी जेंटलमैन अग्रीमेंट्स ऑन फेब्रवरी 20, 1956 अब सो ई अग्रीमेंट अनेक तरवाते मन की अग्रीमेंट अन तरह मन की फाइनल अभी रूम कल तेलंगाना अंड एपी यूनाइटेड मेमू ओके ओके अलू कोई अग्रीमेंट्स सैन चेसक तरवा मन की रूम स्टेट्स यूनाइट सो अद जरिए जेंटलमैन अग्रीमेंट्स अने जी फेब्रवरी 20, 1956 सो मन की दी ऑप्शन अंडी ऑप्शन 4 सो नेक्स्ट क्वेश्चन चुदा 80th क्वेश्चन द जय आंध्र मूवमेंट 1972-73 फाइनली एंडेड विथ सो देन तो एंड अयिंदी जय आंध्र मूवमेंट मन की 1972-73 मन की जय आंध्र मूवमेंट अने जरिगिंदी कदंडी सो आ मूवमेंट अनेदी एप्पुडु एंड अयिंदी अंटे मन की ऑप्शन 4 अंडी द 6-point फार्मूला प्रपोज्ड बाय द सेंट्रल गवर्नमेंट सो मन की इंदिरा गांधी गारु मन की 6-point फार्मूला अनेदी प्रपोज चेशारु सो आ फार्मूला अयिन तर्वात आ फार्मूला सेंट्रल गवर्नमेंट प्रपोज चेसिन तर्वात मन की आंध्रप्रदेश लो स्टार्ट अयिनटुवंटि जे आंध्र मूवमेंट अनेदी मन की फाइनल गा एंड अयिंदी सो नेक्स्ट ऑप्शन वच्चि 4 अंडि द 6-point फार्मूला प्रपोज्ड बाय द सेंट्रल गवर्नमेंट सो नेक्स्ट क्वेश्चन अंडि 81 क्वेश्चन हाउ मेनी मेंबर्स आर देयर इन द लेजिस्लेटिव काउंसिल ऑफ आंध्रप्रदेश मन की लेजिस्लेटिव काउंसिल लो आंध्र प्रदेश लो एन्नी मन मेंबर्स उन्नारु अंटे मन की ऑप्शन वच्ची इक्कड लेदंडी ऑप्शन वच्ची 58 सो नोट चेसुकोंडी इक्कड आंसर वच्ची 58 सो आंसर वच्ची 58 अंडी सो 81 की ऑप्शन 58 सो 82nd अंडी आउट ऑफ द फॉलोइंग टर्म्स विच वन हैज नॉट बीन यूज्ड इन द प्रियांबल ऑफ द इंडियन कॉन्स्टिट्यूशन सो मन की प्रियांबल लो यूज चेयनटुवंटी वर्ड टर्म एदी अंटे मन की फ्रीडम अंडी ऑप्शन 3 फ्रीडम अने वर्ड नी मनं प्रियांबल लो असल एक्कड यूज चेयमन्नमाट सो विच टर्म इज नॉट यूज्ड अंटे मन की फ्रीडम अनेदी प्रियांबल लो यूज चेयलेदु सो ऑप्शन 3 फ्रीडम अंडी दीनिकी आंसर सो 83rd क्वेश्चन आर्टिकल्स 5 to 11 वरकू ऑन द इंडियन कॉन्स्टिट्यूशन डील्स विथ मन की 5 to 11 वरक देन गुरिंचि चेप्तायि अंटे मन की इनिशियल गा वच्चे आर्टिकल्स अप्पुडु मन की 5 to 11 वरक मन की सिटिजनशिप गुरिंचि चेप्तुंदंडि सो ऑप्शन 3 सिटिजनशिप सो 84th चूद्दामंडि
all persons are equally entitled to freedom of conscience and the right freely to possess, to profess, practice and propagate religion. In is mentioned in which article? Manaki prati okka pauruḍu equal ga freedom ki and like thanaki nachina religion ni propagate cheskodaniki practice cheskodaniki equal rights ichinatvanti article ekkada mention chestundi ee article lo manaki deen gurinchi undi ante manaki 84 answer vachi manaki option 3 andi article 25 first section lo manaki ee article lo మనకి ప్రతి పర్సన్ కి ఈక్వల్ రైట్ ఉంది, లైక్ తనకి ఇష్టం వచ్చిన మతాన్ని ప్రాక్టీస్ చేసుకోవచ్చు అండ్ ప్రొపగేట్ చేసుకోవచ్చు అండ్ లైక్ అనుసరించవచ్చు అని చెప్పి మా చేసుకోవచ్చు అని చెప్పి మనకి ఆర్టికల్ 25(1) పార్ట్ లో మనకి ఈ ఆర్టికల్ లో మనకి ఇదైతే ఈ ఫ్రీడమ్ అయితే ఇవ్వడం జరిగింది. సో 84th కి ఆన్సర్ 3 ఆర్టికల్ 25(1). సో నెక్స్ట్ క్వశ్చన్ చూద్దామండి. 85 Which article of the Indian Constitution contains provision for promotion of educational and economic interests of scheduled castes, scheduled tribes and other weaker sections? Manaki deeniki option andi option 4 article 46. So manaki Indian Constitution lo manaki provision for educational rights like scheduled castes, scheduled tribes and other weaker sections ki vaali yokka ఆర్థిక అవసరాలకి మరి విద్యను ప్రమోషన్ చేసుకోవడానికి ఏ ఆర్టికల్లో మెన్షన్ చేశారు అంటే మనకి ఆర్టికల్ 46 అండి, ఆప్షన్ వచ్చి 4 ఆర్టికల్ 46. సో నెక్స్ట్ క్వశ్చన్ చూద్దామండి. ద ప్రియాంబుల్ ఆఫ్ ఇండియన్ కాన్స్టిట్యూషన్ డిక్లేర్స్ ఇండియా యాజ్, మనకి ప్రియాంబుల్ ఆఫ్ కాన్స్టిట్యూషన్ ఇండియన్ కాన్స్టిట్యూషన్ లో ఇండియాని ఎలా మెన్షన్ చేశారు అంటే, సో ఇవేది కాదండి, ఇవేవి కాదు ఆన్సర్. సో మనకి నన్ ఆఫ్ ది అబో ఆప్షన్ అవుతుంది. సో 87th క్వశ్చన్, ఆల్ ద వర్క్ ఆఫ్ గవర్నమెంట్ ఆఫ్ ఇండియా ఈజ్ డన్ ఇన్ ద నేమ్ ఆఫ్. సో మనకి గవర్నమెంట్ ఆఫ్ ఇండియాలో జరిగే ప్రతి వర్క్ ఎవరి నేమ్ మీద జరుగుతుంది అంటే మనకి ఆప్షన్ 3 అండి, ద ప్రెసిడెంట్ ఆఫ్ ఇండియా నేమ్ పేరు మీద, మనకి రాష్ట్రపతి గారి పేరు మీద మనకి ఏ వర్క్ జరిగినా మనకి నేమ్ వచ్చి మనకి ప్రెసిడెంట్ ఆఫ్ ఇండియా అనే నేమ్తోనే జరుగుతాయి ఏ వర్క్ అయినా గవర్నమెంట్ లో. సో దీనికి ఆప్షన్ వచ్చి 3 అండి, ప్రెసిడెంట్ ఆఫ్ ఇండియా. So 88th question, which of the items below does not fall in the state list? మనకి కింది వాటిలో ఏది స్టేట్ లిస్ట్ లో ఫాల్ అవ్వదు అని అడుగుతున్నారండి. సో ఆప్షన్స్ చూద్దాం. 1 వచ్చి హైయర్ ఎడ్యుకేషన్, 2 ది పబ్లిక్ హెల్త్, 3 ది అగ్రికల్చర్, 4 వచ్చి ల్యాండ్ అండ్ వాటర్. సో మనకి పబ్లిక్ హెల్త్ మనకి స్టేట్ లిస్ట్ వస్తుంది, అగ్రికల్చర్ కూడా మనకి స్టేట్ లిస్ట్ లో వస్తుంది, ల్యాండ్ అండ్ వాటర్ కూడా మనకి స్టేట్ లిస్ట్ లో వస్తుందండి. సో మనకి స్టేట్ లిస్ట్ లో రానటువంటి డస్ నాట్ ఫాల్ అన్నారు, డస్ నాట్ ఫాల్ అన్నారు. ఏది మన స్టేట్ లిస్ట్ లో రాదు అంటే మనకి హైయర్ ఎడ్యుకేషన్ అనేది స్టేట్ లిస్ట్ లో రాదండి. సో ఇది మనకి కంకరెంట్ లిస్ట్ లో వస్తుంది. సో హైయర్ ఎడ్యుకేషన్ ఇస్ ద ఆప్షన్. సో 1 ఆన్సర్ ఫర్ 88 ఈస్ ఆప్షన్ 1 హైయర్ ఎడ్యుకేషన్. సో 89th క్వశ్చన్ చూద్దామండి. అకార్డింగ్ టు విచ్ ఆర్టికల్ ఆఫ్ ది ఇండియన్ కాన్స్టిట్యూషన్ నో పర్సన్ షెల్ బి ప్రాసిక్యూటెడ్ అండ్ పనిష్డ్ ఫర్ ద సేమ్ అఫెన్స్ మోర్ దాన్ వన్స్. మనకి ఏ ఆర్టికల్ ఆఫ్ ఇండియన్ కాన్స్టిట్యూషన్ బట్టి ఒక పర్సన్ ని ప్రాసిక్యూట్ కానీ పనిష్మెంట్ కానీ సేమ్ ఆఫెన్స్ మీద ఒక్కసారి కంటే ఎక్కువ చేయకూడదు అని చెప్పి మనకి రైట్ ఇచ్చినటువంటి ఆర్టికల్ ఏంటి అంటే మనకి 89th ఆప్షన్ అండి, ఆప్షన్ 2 ఆర్టికల్ 20. ఆర్టికల్ 20 లో మనకి ఈ పనిష్మెంట్స్ అండ్ ప్రాసిక్యూషన్స్ అన్ని ఒకే తప్పుకి ఒకటి కంటే ఎక్కువ సార్లు ప్రాసిక్యూషన్ కానీ లైక్ పనిష్మెంట్ కానీ చెయ్యకూడదు అని చెప్పడం జరిగిందండి. ఆ రైట్ అయితే ఇవ్వడం జరిగింది ప్రతి పౌరునికి. సో ఆర్టికల్ 20, సో ఆర్టికల్ 20 ఈస్ ద ఆన్సర్ ఫర్ 89. సో నెక్స్ట్ క్వశ్చన్ చూద్దామండి. 90th క్వశ్చన్, విచ్ ఆఫ్ ద ఫాలోయింగ్ ఈస్ ఆర్ అమోంగ్ ది ఫండమెంటల్ డ్యూటీస్ ఆఫ్ సిటిజన్స్ ఇన్ ద ఇండియన్ కాన్స్టిట్యూషన్. సో మనకి ఇవి చూద్దామండి, లైక్ ఏ ఫండమెంటల్ డ్యూటీస్ అనేవి మనం లైక్ సిటిజన్స్ ఒక డ్యూటీస్ ఫండమెంటల్ డ్యూటీస్ ఏవేవి మనకి ఫండమెంటల్ డ్యూటీస్గా ఉన్నాయో కాన్స్టిట్యూషన్లో ఇప్పుడు చూద్దామండి 90th. సో ఫస్ట్ ఆప్షన్ వచ్చి టు అప్హోల్డ్ అండ్ ప్రొటెక్ట్ ద సావరెనిటీ, యూనిటీ అండ్ ఇంటిగ్రిటీ ఆఫ్ ఇండియా. సెకండ్ ది టు ప్రొటెక్ట్ ద వీకర్ సెక్షన్స్ ఫ్రమ్ సోషల్ ఇంజస్టిస్. థర్డ్ ది టు వాల్యూ అండ్ ప్రిజర్వ్ ద హై హెరిటేజ్ ఆఫ్ అవర్ కంపోసైట్ కల్చర్. ఫోర్త్ ది టు ప్రమోట్ హార్మోనీ అండ్ ద స్పిరిట్ ఆఫ్ కామన్ బ్రదర్హుడ్ అమాంగ్ ఆల్ ద పీపుల్ ఆఫ్ ఇండియా.
సో ఇక్కడ మనకి అప్హోల్డ్ అండ్ ప్రొటెక్ట్ సావరనిటీ అనేది కూడా ఆప్షన్ లో వస్తుందండి ఫండమెంటల్ డ్యూటీ అది సెకండ్ దట్ టు వాల్యూ అండ్ ప్రిజర్వ్ ద రిచ్ హెరిటేజ్ ఆఫ్ అవర్ కాంపోజిట్ కల్చర్ అనేది కూడా మనకి ఫండమెంటల్ డ్యూటీని టు ప్రమోట్ హార్మోనీ అండ్ ద స్పిరిట్ ఆఫ్ కామన్ బ్రదర్హుడ్ అమంగ్ ఆల్ ద పీపుల్ ఆఫ్ ఇండియా అనేది కూడా మనకి ఫండమెంటల్ డ్యూటీ అండి సెకండ్ ఆప్షన్ చూడండి టు ప్రొటెక్ట్ ద వీకర్ సెక్షన్స్ ఫ్రమ్ సోషల్ ఇన్జస్టిస్ అనేది ఆర్టికల్స్ లో వస్తుంది లైక్ ఫండమెంటల్ రైట్స్ లో వస్తుంది మనకి సో ఇది ఫండమెంటల్ డ్యూటీ కాదు కాబట్టి సో టూ ఆప్షన్ ఎలిమినేట్ చేయండి సో రెస్ట్ త్రీ అనేవి మనకి ఫండమెంటల్ డ్యూటీస్ లో వస్తాయి సో వన్ త్రీ అండ్ ఫోర్ అన్న ఆప్షన్ టూ అండి సో వన్ త్రీ అండ్ ఫోర్ సో మనకి ఆప్షన్ వచ్చి వన్ త్రీ అండ్ ఫోర్ సో 90th కి ఆప్షన్ అండి ఆప్షన్ టూ వన్ త్రీ అండ్ ఫోర్ సో 91 క్వశ్చన్ చూద్దామండి విచ్ ఆఫ్ ద ఫాలోయింగ్ స్టేట్మెంట్ ఆఫ్ స్టేట్మెంట్స్ ఈస్ ఆర్ కరెక్ట్ మనకి రెండు స్టేట్మెంట్స్ ఇచ్చారు ఆ రెండు స్టేట్మెంట్స్ లో ఏది కరెక్ట్ ఏది తప్పు అని అడుగుతున్నారు సో చూద్దామండి ద ప్రెసిడెంట్ కెన్ నామినేట్ టూ మెంబర్స్ ఫ్రమ్ ది ఆంగ్లో ఇండియన్ కమ్యూనిటీ ఇఫ్ నాట్ అడిక్వేట్లీ రిప్రజెంటెడ్ ఇన్ ద లోక్సభ సో ఆప్షన్ వన్ అనేది కరెక్టేనండి ఇది కరెక్టే సో సెకండ్ ఆప్షన్ చూద్దాం ద గవర్నర్ కెన్ నామినేట్ టూ మెంబర్స్ ఫ్రమ్ ద ఆంగ్లో ఇండియన్ కమ్యూనిటీ ఇఫ్ నాట్ అడిక్వేట్లీ రిప్రజెంటెడ్ ఇన్ ద లెజిస్లేటివ్ అసెంబ్లీ సో ఈ ఆప్షన్ తప్పండి ఇక్కడ మనకి టూ మెంబర్స్ని కాదు ఓన్లీ వన్ మెంబర్ని నామినేట్ చేస్తారు గవర్నర్ సో మనకి ఇక్కడ ఆప్షన్ సెలెక్ట్ ది కరెక్ట్ ఆన్సర్ ఫ్రమ్ ది గివెన్ కోడ్ అన్నారు సో మనకి వన్ ఏ ఒకటే కరెక్ట్ కాబట్టి మనకి ఆప్షన్ వన్ అండి 91కి ఓన్లీ ఏ అనేది కరెక్ట్ ఓన్లీ ఏ మాత్రమే కరెక్ట్ అవుతుంది సో 91కి ఆప్షన్ ఓన్లీ ఏ సో నెక్స్ట్ క్వశ్చన్ చూద్దామండి 92 According to Article 67, the resolution for removing the Vice President of India can be moved first only in. So, ikkada chudandi 92nd ki Vice President ni remove cheyali ane resolution ekkada first move avali ante Vice President is the head of Rajya Sabha andi. So, Vice President ni remove cheyali ante manaki ఆబ్వియస్ గా మనకి కంపల్సరీగా మనకి రాజ్యసభలోనే రిజల్యూషన్ అనేది పాస్ అవ్వాలి సో 92nd కి ఆప్షన్ టూ అండి రాజ్యసభ సో 93rd క్వశ్చన్ చూద్దామండి విచ్ ఆఫ్ ది ఫాలోయింగ్ ఇస్ కరెక్ట్ అబౌట్ ద రాజ్యసభ రాజ్యసభ గురించి కరెక్ట్ అయిన స్టేట్మెంట్స్ ఏంటో అడుగుతున్నారు సో చూద్దామండి నాలుగు ఆప్షన్స్ చూద్దాం ద రాజ్యసభ కన్సిస్ట్ ఆఫ్ 12 మెంబర్స్ నామినేటెడ్ బై ద వైస్ ప్రెసిడెంట్ ఆఫ్ ఇండియా ఓకే సెకండ్ ఆప్షన్ అండి 1/3 ఆఫ్ ఇట్స్ మెంబర్స్ రిటైర్ ఎవ్రీ థర్డ్ ఇయర్ అండ్ థర్డ్ ఆప్షన్ అండి ద రాజ్యసభ ఈస్ నాట్ సబ్జెక్ట్ టు రిజల్యూషన్ అండ్ ఫోర్త్ అండి ద వైస్ ప్రెసిడెంట్ ఈస్ ఎలెక్టెడ్ బై ద మెంబర్స్ ఆఫ్ రాజ్యసభ సో ఇక్కడ చూద్దామండి ఫస్ట్ ఆప్షన్ లో 12 మెంబర్స్ అయితే నామినేట్ అవుతారండి రాజ్యసభకి కానీ ఇక్కడ చూసారా మీరు స్లైట్ మిస్టేక్ ఇచ్చారు ఇక్కడ వైస్ ప్రెసిడెంట్ అన్నారు కానీ మనకి ఇక్కడ నామినేట్ చేసేది వైస్ ప్రెసిడెంట్ కాదండి ప్రెసిడెంట్ నామినేట్ చేస్తారు కాబట్టి ఈ ఆప్షన్ అనేది రాంగ్ సో నెక్స్ట్ చూద్దామండి 1/3 ఆఫ్ ఇట్స్ మెంబర్స్ రిటైర్ ఎవ్రీ థర్డ్ ఇయర్ 1/3 మెంబర్స్ రిటైర్ అవుతారండి రాజ్యసభ నుంచి కానీ ఎవ్రీ థర్డ్ ఇయర్ కాదు ఎవ్రీ సెకండ్ ఇయర్ 1/3 మెంబర్స్ అనే వాళ్ళు రాజ్యసభ నుంచి రిటైర్ అవుతారు సో ఇది కూడా ఆప్షన్ తప్పండి అండ్ ఫోర్త్ చూడండి ద వైస్ ప్రెసిడెంట్ ఈస్ ఎలెక్టెడ్ బై ది మెంబర్స్ ఆఫ్ రాజ్యసభ అన్నారు సో వైస్ ప్రెసిడెంట్ ఓన్లీ రాజ్యసభ మెంబర్స్ అయితే కాదండి బోత్ హౌసెస్ అనేది ఎలక్షన్ లో పార్టిసిపేట్ చేస్తుంది కాబట్టి సో ఈ ఆప్షన్ కూడా మనకి తప్పు అవుతుంది సో ఒక్కటే మీకు ఇప్పుడు మనకి మిగిలిన ఆప్షన్ వచ్చి ఈస్ నాట్ సబ్జెక్ట్ టు రిజల్యూషన్ అంటే ఇది తప్పండి సారీ ఇది కరెక్ట్ అండి సో ఆప్షన్ త్రీ రాజ్యసభ ఈస్ నాట్ సబ్జెక్ట్ టు రిజల్యూషన్ లైక్ ఆటోమేటిక్ రిజల్యూషన్ అయితే పాసిబుల్ అవ్వదండి ఇది రద్దు చేయడం అయితే కుదరదు రాజ్యసభ అని సో ఆప్షన్ త్రీ అవుతుంది మనకి ఆప్షన్ త్రీ 93 ఆప్షన్ త్రీ సో 94 హూ ఈస్ కన్సిడర్ ద హైయెస్ట్ లా ఆఫీసర్ ఆఫ్ ఇండియా మనకి ఇండియాలోనే హైయెస్ట్ లా ఆఫీసర్ ఎవరు అంటారు అంటే మనకి అటార్నీ జనరల్ గారిని హైయెస్ట్ లా ఆఫీసర్ అంటారండి అదే స్టేట్ లో అడిగితే మనకి అడ్వకేట్ జనరల్ అవుతారు సో ఇక్కడ హైయెస్ట్ లా ఆఫీసర్ ఆఫ్ ఇండియా అని అడిగారు కాబట్టి మనకి ఆన్సర్ వచ్చి అటార్నీ జనరల్ ఆప్షన్ ఫోర్ అటార్నీ జనరల్ సో 95th క్వశ్చన్ చూద్దామండి ద ప్రెసిడెంట్ ఆఫ్ ఇండియా కెనాట్ ప్రొక్లెయిమ్ నేషనల్ ఎమర్జెన్సీ అండర్ ఆర్టికల్ 352 ఇన్ ద ఎంటైర్ కంట్రీ ఆర్ ఇన్ ఎనీ పార్ట్ ఆఫ్ ఇట్ ఆన్ ద గ్రౌండ్ ఆఫ్ మనకి ఏ గ్రౌండ్ మీద మనకి ఆర్టికల్ 352 బట్టి మనకి నేషనల్ ఎమర్జెన్సీ అనేది డిక్లేర్ చేస్తారు కదండి ప్రెసిడెంట్ గారు సో ఏ ఆన్ ద ఏ దేని మీద మనకి చేయలేరు నేషనల్ ఎమర్జెన్సీని డిక్లేర్ చేయలేరు అంటే ఆప్షన్ చూద్దామండి వన్ వార్ అని ఇచ్చారు సెకండ్ ఎక్స్టర్నల్ అగ్రెషన్ ఇచ్చారు
థర్డ్ ది ఆర్మర్ రెబలియన్ అని ఇచ్చారు అండ్ ఫోర్త్ ఇంటర్నల్ డిస్టర్బెన్సెస్ అని ఇచ్చారు. ఆ 95th ఆన్సర్ వచ్చి మనకి ఇంటర్నల్ డిస్టర్బెన్సెస్ అండి. ఈ కండిషన్ లో మనకి ఆర్టికల్ 352 బట్టి మనకి నేషనల్ ఎమర్జెన్సీ అయితే డిక్లేర్ చేయలేమండి. సో వార్ కి డిక్లేర్ చేయొచ్చు, యుద్ధం జరిగేటప్పుడు చేయొచ్చు, బాహ్య ఆక్రమణ ఎవరైనా ఎక్స్టర్నల్ లైక్ ఆక్రమణ అయితే చేసుకుంటే అప్పుడు మనకి ఎమర్జెన్సీ డిక్లేర్ చేయొచ్చు. అండ్ సాయుధ తిరుగుబాట్లు అప్పుడు లైక్ ఏదైనా తిరుగుబాటు జరిగినప్పుడు కూడా మనకి ఎమర్జెన్సీ అనేది డిక్లేర్ చేయొచ్చు. కానీ అంతర్గత భంగం అన్న టైంలో మటుకు మనకి ఇంటర్నల్ డిస్టర్బెన్సెస్ టైంలో మనకి నేషనల్ ఎమర్జెన్సీ అనేది డిక్లేర్ చేయరండి. సో 95th ఆన్సర్ 4. సో నెక్స్ట్ క్వశ్చన్ చూద్దాం. హూ ఆఫ్ ది ఫాలోయింగ్ ఇస్ ఎంపవర్డ్ టు డిసాల్వ్ ద లెజిస్లేటివ్ అసెంబ్లీ ఆఫ్ ఎ స్టేట్? లెజిస్లేటివ్ అసెంబ్లీ ఆఫ్ ఎ స్టేట్ ని డిసాల్వ్ చేసే పవర్ ఎవరికి ఉంటుంది అంటే మనకి గవర్నర్ అండి. సో గవర్నర్ హ్యాస్ ద రైట్ అండి టు డిసాల్వ్ ద లెజిస్లేటివ్ అసెంబ్లీని డిసాల్వ్ చేసే రైట్ మనకి గవర్నర్ చేతిలో ఉంటుంది. సో 96th ఆన్సర్ 1 అండి. సో 97 చూద్దాం. ద పార్లమెంట్ ఈస్ ఎంపవర్డ్ టు మేక్ ఎనీ లా ఫర్ ద హోల్ ఆర్ ఎనీ పార్ట్ ఆఫ్ ఇండియా ఫర్ ద సేక్ ఆఫ్ ఇంప్లిమెంటింగ్ ఇంటర్నేషనల్ ట్రీటీస్. లైక్ పార్లమెంటు ఏదైనా లా చేయాలనుకుంటే లైక్ ఒక పార్ట్ మీద ఆర్ కంప్లీట్ ఇండియాకి సంబంధించి ఏదైనా ఒక లా తీసుకురావాలి అనుకుంటే అది ఫర్ ద సేక్ ఆఫ్ ఇంప్లిమెంటింగ్ ఇంటర్నేషనల్ ట్రీటీస్. ఇక్కడ చూడండి, ఇంటర్నేషనల్కి సంబంధించిన ఒప్పందాలు ఏమైనా చేసుకోవాలి అనుకుంటే, అంతర్జాతీయ ఒప్పందాలు చేసుకోవాలనుకుంటే పార్లమెంటు, ఇక్కడ ఆప్షన్స్ చూస్తే మనకి అన్ని స్టేట్స్కి సంబంధించినవి ఇచ్చారు. సో పార్లమెంటు ఎవరు ఏదైనా పవర్ తీసుకోవాలా అని చెప్పి అడుగుతున్నారు క్వశ్చన్. సో ఆప్షన్స్ చూద్దాం మనం. విత్ ద కన్సెంట్ ఆఫ్ ఆల్ ద స్టేట్స్, విత్ ద కన్సెంట్ ఆఫ్ ద మెజారిటీ ఆఫ్ ద స్టేట్స్, విత్ ద కన్సెంట్ ఆఫ్ ద స్టేట్, వితౌట్ ద కన్సెంట్ ఆఫ్ ఎనీ స్టేట్. సో ఇక్కడ 4 ఆప్షన్స్ ఇచ్చారండి. సో ఇంటర్నేషనల్ ట్రీటీస్ చేసుకునే తప్పుడు మనకి ఏ స్టేట్ కన్సెంట్ అయితే అవసరం లేదండి. సో వితౌట్ ద కన్సెంట్ ఆఫ్ ఎనీ స్టేట్, ఏ రాష్ట్రం నుంచి ఎలాంటి ఆమోదం లేకుండానే మనకి పార్లమెంట్ అనేది ఎనీ లా చేసుకోవచ్చు, లైక్ అది హోల్ పార్ట్ మీద కానీ ఆర్ ఎనీ పార్ట్ ఆఫ్ ఇండియా మీద కానీ ఇంటర్నేషనల్ ట్రీటీస్ జరిగేటప్పుడు వితౌట్ ద కన్సెంట్ ఆఫ్ ఎనీ స్టేట్ మనకి తీసుకోవచ్చు. సో 97th ఆప్షన్ 4 అండి, without the consent of any state. So 98 చూద్దామండి ఇప్పుడు. All revenues received by the union government by ways of taxes and other receipts for the conduct of government business are credited to. మనం ఏదైతే ఇప్పుడు మనకి ఇన్కమ్ ట్యాక్స్ అవన్నీ డిఫరెంట్ టైప్స్ ఆఫ్ ట్యాక్సెస్ అండ్ డిఫరెంట్ రెవెన్యూ వస్తుంది కదండి, సో అవన్నీ దేనికి వెళ్తాయి అని చెప్పంటే మనకి ఆన్సర్ వచ్చి కన్సాలిడేటెడ్ ఫండ్ ఆఫ్ ఇండియాకి వెళ్తాయండి ఇవన్నీ. సో కన్సాలిడేటెడ్ ఫండ్ ఆఫ్ ఇండియాలో మనకి మనం పే చేసే రెవెన్యూస్ కానీ లైక్ ఆ మొత్తం మనం ట్యాక్స్ రూపంలో కానీ ఆర్ ఎనీ అదర్ రూపంలో కానీ మనం ఇచ్చే మనీ అంతా, ఆ రెవెన్యూ అంతా గవర్నమెంట్కి కన్సాలిడేటెడ్ ఫండ్ ఆఫ్ ఇండియాకి వెళ్తుందండి. సో ఆప్షన్ సి అండి, కన్సాలిడేటెడ్ ఫండ్ ఆఫ్ ఇండియా. మనకి కంటిజెన్సీ ఫండ్ అంటే మనకి నేషనల్ ఎమర్జెన్సీ టైంలో అదొక ఫండ్ సేవ్ చేస్తారండి. సో నేషనల్ ఎమర్జెన్సీ టైమ్స్లో వాటిల్లో యూజ్ చేస్తారు ఆ కంటిజెన్సీ ఫండ్ అనేది. సో మనకి ఈ రెవెన్యూస్ వెళ్ళేది మటుకు కన్సాలిడేటెడ్ ఫండ్ ఆఫ్ ఇండియాకి వెళ్తుంది. అండ్ 99th ఆప్షన్ అండి, సారీ 99th క్వశ్చన్. విచ్ ఇస్ ద ఓల్డెస్ట్ ల్యాండ్ మాస్ ఇన్ ఆంధ్రప్రదేశ్? ఆంధ్రప్రదేశ్లోని ఓల్డెస్ట్ ల్యాండ్ మాస్ ఏంది అంటే మనకి కడప బేసిన్ అండి ఆన్సర్ దీనికి. ఓల్డెస్ట్ ల్యాండ్ మాస్ ఇక్కడ చూస్తే మనకి ఆప్షన్స్ గోదావరి బేసిన్, సంగన్కల్, నాగార్జునకొండ, కడప బేసిన్ అని ఇచ్చారు. సో ఆప్షన్ 1 అండి, కడప బేసిన్ ఇస్ ద ఓల్డెస్ట్ ల్యాండ్ మాస్ ఇన్ ఆంధ్రప్రదేశ్. సో 99th ఆప్షన్ 1. 100th క్వశ్చన్ అండి, విచ్ ఆఫ్ ద ఫాలోయింగ్ స్తూపాస్ ఇన్ ఆంధ్రప్రదేశ్ ఇస్ ద బిగ్గెస్ట్? సో మనకి ఇక్కడ చూద్దామండి, జగ్గయ్యపేట, అమరావతి, బట్టిప్రోలు అండ్ నాగార్జునకొండ. సో మనకి 100th ఆన్సర్ 2 అండి, అమరావతి ఇస్ ద బిగ్గెస్ట్ స్తూప. అదే మనకి ఓల్డెస్ట్ స్తూప అని అడుగుంటే మనకి బట్టిప్రోలు స్తూప అనేది మనకి ఓల్డెస్ట్ స్తూప అయ్యేదండి. సో ఆ బిగ్గెస్ట్ అని అడిగారు కాబట్టి అమరావతి స్తూప ఇస్ ద బిగ్గెస్ట్ స్తూప ఇన్ ఆంధ్రప్రదేశ్. సో 100th ఆప్షన్ 2 అండి. సో అమరావతి ఇస్ ద ఆన్సర్. సో ఫైనల్ గా మనం సెకండ్ సెక్షన్ కూడా కవర్ చేసుకున్నామండి, లైక్ 100 క్వశ్చన్స్ అనేది కంప్లీట్ అయ్యాయి. సో ఈ రోజు ఈ వీడియో ఇక్కడితో వైండప్ చేస్తున్నాను. సో నెక్స్ట్ 25 బిట్స్ తో మళ్ళీ వేరే పార్ట్ తీసుకొస్తాను. సో మనం నెక్స్ట్ 25 బిట్స్ మళ్ళీ డిస్కస్ చేసుకుందాం. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఆల్.